정말 씨 저는 솔직하게 힘이 얘기해 주세요. 좋다 보니까 네. 뽑아들어요. 또 들어버려요. 바로 숨을까요 지금? 써니 씨는 써니 씨는 어떻게 하노? 아 이렇게 여기 다리를 안 하면 될 것 같아요. 이렇게 해서 뭐 하고 싶어? 이거 하고 싶어? 이거 박민호 씨 한번 해주세요. 나는 박민호 씨. 구경한 것 같아요. 신랑 씨 해봐. 진짜 애다. 아, 귀여워. 아, 귀여워.